오늘은 수박바 에그볼. 더운 여름엔 역시 시원한 에그볼이죠. 근데 여러분, 하이독에서 이벤트 하는 거 알고 계셨어요? 저만 이제 알았나봐요. 시그니처 화식 6종 중 1개랑 야채 퓨레, 에그볼까지 함께 주더라고요. 그래서 저도 바로 구매했어요. 28일까지니까 얼른 고고. 오늘의 촉촉이는 흰살 생선 스튜. 건더기도실에서 밥 말아 한 입 먹고 싶은 비주얼이에요. 저 수박바 에그볼을 자꾸 수박무라고 부르고 있었더라고요. 그래서 오늘은 진짜 수박무를 올려봤습니다. 귀요미 로마네스코까지 함께. 오늘의 메인 토핑은 통실통실한 가자미. 단면 좀 보세요. 최고야 넌. 오메가3도 톡톡 챙겨주고 진심 저보다 잘 먹고 다니는 히로인야 완성.